สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ วางเป็นของวันที่ 13 เนาะ ครับ ขอบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังในทางช่องของเจ๊ตาพารวยเนาะค่ะ ประวัติของ อ.เพชรค่ะพี่น้อง วันที่ 10 ที่ผ่านมาเนาะ ลาวพัฒนาค่ะ ลาวพัฒนาของเพิ่น 318 บน 73 ล่างเนาะค่ะ ของ อ.เพชรเข้าไป 18 โตเน้นโตเจาะค่ะพี่น้อง อ.เพชร อย่างบ่ได้กลับ 18 บนเนาะค่ะ ตัวเน้นตัวเจาะแบบไม่ได้กลับ สองตัวก็มาด้วยกัน สองตัวเพิ่นก็จับมือกันมาค่ะ 18 วิ่งรูดของ อ.เพชร อ้าว เอฟซีของ อ.เพชรว่าจั่งใดค่ะ จะตามต่อบ่ มีไผได้ไผหมานบ่น้อ มีไผโชคดีนำ อ.เพชรบ่ สองงวดติดเด้อค่ะ อ.เพชร สองงวดติดแล้ว เข้าไปสองงวดติดค่ะ สองตัวเพิ่นมาเพิ่นเดินเนาะค่ะ แนวทางของเพิ่น เอา ไผยังบ่ทันตามค่ะ ไผยังบ่ทันได้ เฮาก็มาไปใหม่ไปต่อ ไปต่อกับ อ.เพชรเนาะค่ะ ไปต่อกับ อ.เพชร มื้อวันที่ 13 13 เป็นวันจันทร์เนาะค่ะ เจ๊ตาลงให้ก่อนสองมื้ออยู่เนาะ มื้อวันเสาร์ อาทิตย์ จันทร์ ลาวพัฒนาออก 2 ทุ่มครึ่ง เอาแคปหน้าจอไว้ไปพิจารณาเอา ถ้าชอบก็จัด ขัดก็ผ่านเนาะ สองงวดติดค่ะของ อ.เพชร สองงวดติด พิจารณาเอา ถ้าชอบก็แคปหน้าจอไว้ค่ะ ตามต่อวันจันทร์เนาะค่ะ กับ อ.เพชร กราบขอบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อ ไปต่อไปใหม่ อ.เพชรลาวพัฒนาค่ะ วันที่ 13 เพิ่นให้มาวิ่งรูด 4 กับ 2 ค่ะ 4 กับ 2 สองตัวสี่หาง 42 41 25 26 ค่ะ เบิ้ลก็จะมี 44 กับ 22 ค่ะ สามตัวสามหาง 425 426 422 ค่ะ วิ่งรูดเพิ่นเด่นที่ 4 ตัวเดียวค่ะ รอง 2 รอง 2 เด่น 4 สองตัวค่ะ เน้นให้ 42 กับ 25 เน้นสองหางค่ะ สามตัวเพิ่นเน้นให้หางเดียวค่ะ 422 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรวันจันทร์เนาะค่ะ วันจันทร์ที่ 13 ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ พิจารณาเอา กราบขอบคุณขอบคุณ อ.เพชรหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง ไปต่อค่ะ ไปต่อ เอามาเจ๊ตาแล้วค่ะ บัดนี้ เป็นหยังคือหัวแท้ละ ฮอดแนวทางของเจ้าของว่าติ เข้าไป 8 ตัวเดียวค่ะพี่น้อง สองตัวมาหนึ่งตัวเช่นเคย 318 73 สามสี่งวดพี่น้อง บ่หลุดหนึ่งตัว สองตัวมาหนึ่งตัวของเจ๊ตา มาทุกงวด สายวิ่งรูดค่ะ สายวิ่งรูดเจ๊ตา หลุดไปสองตัวหลายงวดแล้วเนาะพี่น้อง แต่ว่ามาวิ่งรูด วิ่งรูดของเจ๊ตา สามงวด สี่งวดติด บ่หลุดเนาะค่ะ สายวิ่งสายรูดค่ะ สายวิ่งสายรูด ยังมีไผรูดไผวิ่งนำเจ๊ตาบ่น้อเนาะ โอ้ย วิ่งนำไปนำบ่ไหวดอกเจ๊ตาเอ้ย หลุดดูของเจ้าสองตัวบ่เข้าว่าติ ขอโทษขออภัยหลายๆ เด้อค่ะ ขอโทษขออภัยหลายๆ ที่แนวทางของเจ๊ตาจับคู่บ่เข้าเนาะ ไม่เดินสองตัวไม่มาเนาะค่ะ สองตัวมาแค่หนึ่งตัวติดๆ กันหลายงวดอยู่เนาะ กราบขอโทษขออภัยหลายๆ ค่ะ มาไปต่อไปใหม่ เตรียมแคปหน้าจอ ไผจะไปตามต่อกับเจ๊ตาพารวยเนาะค่ะ ในวันที่ 13 เป็นวันจันทร์ เจ๊ตาก็ลงให้ก่อนหลายมื้ออยู่ค่ะ มาไปต่อเนาะค่ะ ไปต่อกับเจ๊ตา บ่ทันได้ บ่ทันตาม ก็มาไปใหม่ งวดใหม่เนาะพี่น้อง งวดใหม่ งวดใหม่ไปต่อ ซอกหาพัฒนาแนวทางอยู่ปานใดก็ยังบ่ทันเข้าอยู่บ่ เลขคู่ของเจ๊ตา พี่น้องเว้าอีกก่อน เอา บ่มีแนวแน่นอนค่ะ บ่มีแนวแน่นอน อาจจะเป็นงวดวันที่ 13 นี่ก็ได้เนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ ไปต่อค่ะ วิ่งรูดของเจ๊ตา 6 กับ 4 ค่ะ 6 กับ 4 สองตัวสี่หาง 64 63 41 42 ค่ะ เบิ้ล 66 กับ 44 สามตัวสามหางค่ะ 642 463 641 วิ่งรูดเด่นที่ 6 รองที่ 4 ค่ะ สองตัวเน้นสองหาง 64 42 สามตัวค่ะ เน้นหนึ่งหาง 642 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตา ลองเบิ่งอีกเนาะพี่น้อง พิจารณาค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ รับชมรับฟังแบบแนวทางค่ะ อะไรก็เกิดขึ้นได้เนาะ มีเข้ามีหลุดเนาะค่ะ ต่อไปค่ะ ต่อไป ต่อไปเป็นของเลขลับน้ำโสมค่ะ ลับน้ำโสมนี่หลุดไปค่ะพี่น้อง บ่เดิน ตัวเดียวก็บ่มา สายวิ่งสายรูด วิ่งรูด หลุดก็คือหลุดเนาะค่ะ แต่ว่าวันที่ 8 เพิ่นพัดเข้าไปอยู่พี่น้อง 39 ล่างเนาะ พัดเข้าอยู่ มาวันที่ 10 หลุดไป เทิง 2 เทิง 1 เทิง 1 เทิง 2 เนาะ บ่เป็นหยังค่ะ เจ๊ตาให้กำลังใจเด้อค่ะ เลขลับน้ำโสม เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ มาไปต่อแนวทางใหม่ของเพิ่นเนาะค่ะ ไปต่อไปใหม่ พิจารณาเอาวันจันทร์ 2 ทุ่มครึ่ง เป็นวันที่ 13 แนวทางใหม่ของเลขล็อกน้ำโสมค่ะ เลขลับน้ำโสม เจ๊ตาเขียนผิดเด้อพี่น้อง ผิดอีกแล้วว่าเจ๊ตาเจ้าว่าติ ผิดอีกแล้วค่ะ ล็อกน้ำโสมพะนะ ขอโทษขออภัย ขออภัยหลายๆ เลขลับน้ำโสมเนาะค่ะ ลาวพัฒนาค่ะ ลาวพัฒนา วิ่งรูดค่ะ วิ่งรูด 3 กับ 1 สองตัวสี่หาง 34 31 16 15 เบิ้ล 33 11 สามตัวสามหาง 316 134 315 ทิ้งช่วงไปการเว้าพี่น้อง ขออภัยหลายๆ จะมีเสียงรบกวนเข้ามาเนาะ สามตัวสามหางค่ะ 316 134 315 วิ่งรูด วิ่งรูดของเพิ่น เด่น 3 รอง 1 ค่ะ สองตัวเน้น 34 กับ 15 ค่ะ สองตัวเน้นสองหาง 34 กับ 15 134 ค่ะ เลขลับน้ำโสม ตามต่อกับแคปหน้าจอค่ะ แคปหน้าจอเนาะ มาไปต่อกัน เลขล็อกหนองบัวค่ะ ล็อกหนองบัวนี่ก็หลุดเนาะค่ะพี่น้อง วันที่ 10 ล็อกหนองบัวก็หลุดไป หลุดสองงวด งวดที่ 3 เป็นจังใด ที่ 3 เข้าตัวหนึ่ง ให้เบิ่งชัดเจน มีเข้ามีหลุดเนาะค่ะพี่น้อง กราบขอบบุญขอบคุณเลขล็อกหนองบัวเนาะค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เลขล็อกหนองบัวค่ะ วันที่ 13 มาตามกันใหม่เนาะ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ เป็นกำลังใจให้ ไปต่อไปใหม่ เป็นกำลังใจให้กันและกันเนาะค่ะ วันที่ 13 FC พิจารณาเลขล็อกหนองบัวต่อ วิ่งรูดค่ะ เลขล็อกหนองบัวเพิ่นให้มา 3 กับ 2 สองตัวสี่หาง 34 35 24 25 เบิ้ล 33 22 ค่ะ สามตัวสามหาง 342 325 232 ค่ะ วิ่งรูดเด่น 3 ค่ะ เด่น 3 รองที่ 2 สองตัวเน้นสองหาง 34 25 ค่ะ สามตัวสองหาง 325 232 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกหนองบัวเนาะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง คลิปนี้ก็ขอให้พี่น้องโชคดีมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ